చికెన్ కోడిగుడ్లు ఇలా తింటే డేంజర్. FSSAI జాగ్రత్తలు. కరోనా మహమ్మారి నుంచి ఇప్పుడిప్పుడే కోలుకుంటున్న మన దేశంలో బర్డ్ ఫ్లూ వైరస్ కలకలం సృష్టిస్తుంది. మహారాష్ట్ర, మధ్యప్రదేశ్, ఛత్తీస్గఢ్ వంటి రాష్ట్రాల్లో బర్డ్ ఫ్లూ వేగంగా విస్తరిస్తుంది. బర్డ్ ఫ్లూ వైరస్ బారిన పడి వేల సంఖ్యలో కోళ్లు, పక్షులు మరణిస్తున్నాయి. ముఖ్యంగా పౌల్ట్రీ ఫామ్లోని కోళ్లు పెద్ద ఎత్తున మృత్యువాత పడుతున్నాయి. బర్డ్ ఫ్లూ వైరస్ పక్షుల నుంచి మనుషులకు కూడా సోకే ప్రమాదం ఉంది. ప్రత్యేకించి కోళ్ల నుంచి మనుషులకు సోకవచ్చు. కాబట్టి చికెన్, గుడ్లంటే ప్రజలు భయపడుతున్నారు. మరోవైపు చికెన్, గుడ్లు తిన్నా కూడా మనుషులకు బర్డ్ ఫ్లూ రాదనే మరో వాదన కూడా ఉంది. ఈ నేపథ్యంలో చికెన్, కోడిగుడ్లు ఎలా తినవచ్చు, ఎలా తినకూడదు అనే విషయాలపై ఫుడ్ సేఫ్టీ అండ్ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియా కొన్ని సూచనలు చేసింది. చికెన్, గుడ్లు తినేటప్పుడు తీసుకోవాల్సిన జాగ్రత్తలను వివరించింది. సగం ఉడికిన కోడిగుడ్లు, చికెన్ తినడం హానికరమని ఈ సంస్థ స్పష్టం చేసింది. హాఫ్ బాయిల్డ్ వంటి వాటికి దూరంగా ఉండాలని సూచించింది. పూర్తిగా ఉడికించిన చికెన్, కోడిగుడ్లను మాత్రమే తినాలి. ఈ విషయాన్ని ఇప్పటికే ప్రపంచ ఆరోగ్య సంస్థ కూడా స్పష్టం చేసింది. పూర్తిగా వండిన కోడిగుడ్లు, చికెన్ తినడం వల్ల అందులో ఉండే వైరస్, బ్యాక్టీరియా నశిస్తుంది. వీటి నుంచి మనుషులకు ఎటువంటి వైరస్, వ్యాధులు సోకిన దాఖలాలు లేవు. అయితే చికెన్ వండే ముందు ఒక గిన్నెలో నీళ్లు తీసుకొని శుభ్రంగా కడగాలని FSSAI చెప్తుంది. బర్డ్ ఫ్లూకు కారణమయ్యే ఏవియన్ ఇన్ఫ్లుయెంజా అనే వైరస్ పక్షులు, కోళ్ల శ్వాసకోశ, జీర్ణకోశాల్లో మాత్రమే ఉంటుంది, కానీ మాంసంలో ఉండదు. అయితే H5N1 స్ట్రెయిన్ మాత్రం మాంసంలోనూ ఉండే ప్రమాదం ఉంది. ఇప్పుడు H5N1 స్ట్రెయిన్తో బర్డ్ ఫ్లూ విస్తరిస్తుందనే వార్తలు వస్తున్నందున కొంత జాగ్రత్తగా ఉండటం మంచిది. పూర్తిగా ఉడికించిన చికెన్, గుడ్లను తినడమే సురక్షితం. వైరస్ విస్తరిస్తున్నందున పౌల్ట్రీ రంగంలో పనిచేసేవారు కొన్ని జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. కోళ్ల ఫామ్లో పనిచేసేవారు, చికెన్ విక్రయదారులు చేతికి గ్లౌజులు, ముఖానికి మాస్కులు తప్పనిసరిగా ధరించాలి. చనిపోయిన కోళ్లను నేరుగా తాకకూడదు. సాధారణ ప్రజలు కూడా ఎక్కడైనా చనిపోయిన పక్షులు ఉంటే చేతితో నేరుగా తాకకూడదు. తప్పకుండా గ్లౌజులు, మాస్కులు పెట్టుకోవాలి. Press the bell icon on the YouTube app and never miss another update.